Okay, guys. Good morning, class, and welcome to my class Good again. morning, teacher. Good morning. วันGood นี้morning, เรียนeveryone. กี่วิชาแล้วนี่Two สี่ subjects with today. สี่So วิชI าam happy meeting you guys today. And today we are going to study อ้าวผิดอีกตัว personal pronouns. All right. Personal pronouns. It's on Module 3, Unit 14. Unit 14. แป๊บนึงที่So ไปอ่านหนังสือเล่มสีเขียวก่อน yeah. So what you need to have while you're studying online, I would like you to have your book and turn your book to page 70. อ๋อนี่ใช่สีเขียวใช่ไหม This one. พี่เป็นคนที่อยู่ติดกับผนัง This one. We use this book, นะที่ชอบยังไม่รู้คะแนนข้อสอบหนูเลยอ่ะI will tell you later. I will tell you later, okay? But not today. So number two, I want you to have your pencil and also an eraser, so you can write down anything while you are studying with me online, and you can erase your mistakes. Do not make your book dirty. ประโยคนี้แปลว่าอะไรอย่าทำให้หนังสือของเรานั้นสกปรก Okay, great. So what is today's learning objective?Today's learning objective, you will learn personal pronoun. There are two of personal pronouns, subjective and objective. Pip. Okay, do you know subjective? The pronoun that a subject of a sentence, prathan. Okay, what about objective? So objective is...Gum. So personal pronoun, when do we use personal pronoun? So personal pronoun are short words used to represent people or things, and it also animals. Okay, personal pronoun, we use it to avoid repeating of their names. I mean, avoid repeating proper noun.For example, so they are primarily used to avoid repetition. Okay, look at this. David is handsome. David is handsome. My question is, which one is proper noun? Which one is proper noun? ในประโยคนี้ which one is proper noun? Do you know that? Proper noun. You know proper.เราเรียนแล้วรู้สึกนะ proper noun คำนามชี้เฉพาะ which one David is or handsome which one David is or handsome ตัวไหนคือ proper noun ตัวไหนคือคำนามชี้เฉพาะเจาะจงถูกต้องเก่งมาก David is proper noun so we use personal pronoun to avoid repetitions of the proper noun เราใช้คำสรรพนามเนี่ยเพื่อที่จะเลี่ยงการใช้ซ้ำของชื่อเฉพาะเหล่านั้น so if you look at this sentence David is handsome he is a student he ตรงนี้หมายถึงใครหมายถึง David this he ตรงนี้หมายถึง David ทำไมไม่ใช้ David ล่ะก็อย่างที่บอกไงการใช้personal pronoun to avoid นะ to avoid ก็คือหลีกเลี่ยงการใช้ซ้ำของชื่อเฉพาะเพราะฉะนั้นเมื่อประธานถูกกล่าวแล้วครั้งที่หนึ่งนะชื่อเฉพาะครั้งที่สองเนี่ย we can use personal pronoun okay so it can be subjective and objective pronoun มันสามารถเป็นทั้งกรรมและประธานได้ okay first one okay subjective pronounคำสรรพนามที่เป็นอะไรที่เป็นประธานนะเป็นประธานหรือผู้กระทำ so subjective pronoun is any pronoun that is used to replace a common or proper noun as a sentence subject การใช้ subjective pronoun เนี่ยใช้เพื่ออะไรเพื่อ replace what does that mean replace แทนนะแทนอะไร common or proper noun ใช้แทนค
คำนามที่เป็นคำนามทั่วไปและคำนามที่มันเป็นชื่อเฉพาะในประโยคซึ่งคำเหล่านั้นจะต้องเป็นประธานของประโยค For example using I การใช้ I เนาะการใช้ I นี้เป็นประธานบุรุษที่เท่าไหร่บุรุษที่หนึ่ง My name is Maria okay My name is Maria แสดงว่าคนนี้เขาจะต้องแทนชื่อตัวเองว่าอะไรเอ่ย I I ดิเพราะว่า My name is Maria My name is Maria I go to Bullard Anuson School เขาจะต้องแทนตัวเองว่า I because she said My name is Maria alright so first person ก็คือบุรุษที่หนึ่งก็คือคำว่า I for example I love you so much I love you so much I'm so glad to I have youI'm so glad I have you. I can take care of myself. So first person, I as a subject. แสดงว่า I เนี่ยเป็นประธานของประโยค I love you so much. I am so glad I have you. I can take care of myself. As you can see here, I is a first person subject. So a subjective pronoun is...It plays at the beginnings of the sentence. ถ้าคำสรรพนามที่มันเป็นประธานเนี่ยจำง่ายๆเลยนะว่ามันจะอยู่ตัวแรกๆของประโยคถ้ามันประโยคมาได้ไหมมันมี full stop แสดงว่าหลัง full stop เนี่ยจะต้องเป็นคำนามที่เป็นประธานโอเค These are some examples of using I in sentences. What about using we?We คือบุรุษที่เท่าไหร่ที่หนึ่งบุรุษที่หนึ่งเหมือนกันเนาะเมื่อกี้ I คนเดียวใช่ไหมนี่มีคนที่สองคนที่สามรวมกันแล้วเป็น We ก็คือพวกเราโอเคพวกเรา We are working hard We are working hard พวกเรากำลังทำงานอย่างหนักโอเค so first personWe ก็คือบุรุษที่หนึ่งเหมือนกันเพราะว่าเราใช้คำว่าพวกเราหมายถึงตัวเราเองแล้วก็เพื่อนของเราเนาะ first person we จะเป็นประธานของประโยค so we it places at a very beginning of the sentence for example we love our parents siblings and friends we love our parents siblings and friends พวกเรารักใครรักใครบ้างในนี้รัก parents what does that mean parents ผู้ปกครองparent หมายถึงผู้ปกครองหรือพ่อและแม่ siblings what does that mean siblings ก็คือพี่น้องทางพี่น้องนะพี่น้องไม่ว่าจะเป็นพี่สาวพี่ชายน้องสาวน้องชายโอเค and friends นักเรียนสังเกตได้ว่า we เนี่ยจะอยู่ตัวแรกๆของประโยคเลยเพราะว่ามันเป็นประธานถ้ามันจบด้วย full stop หลัง full stop ก็ต้องเป็นประธานอีกเหมือนกันโอเค for example we are family we are family เห็นไหม we are family เพราะฉะนั้นถ้าหลัง full stop ก็จะเป็น subjective pronoun เหมือนกัน number two we just found out พวกเราเพิ่งค้นพบ number threeWe will all together. พวกเรานั้นอยู่ด้วยกันมาที่เชื่อได้ไหนแล้วนะที่เชื่อ 17 alright ตอนนี้ที่ next... เชื่อยังไม่ได้ทำอะไรทีใช่ไหมฮะยังไม่ได้ทำ next one using you นี้เป็นบุรุษที่เท่าไหร่เอ่ย1บุรุษที่2ดิเราอ่ะคือบุรุษที่1คนที่คุยกับเราเนี่ยคือบุรุษที่2นะI am Maria จำได้ไหมคนเมื่อกี้ก็คือ I am Maria ก็คือเป็นบุรุษที่หนึ่งใช่ไหมทีนี้ Maria คุยกับเพื่อนของเขานี่คนนี้ You are beautiful Maria พูดถึงใคร Maria พูดถึงคนนี้ Maria เองเนี่ยเป็นบุรุษที่หนึ่งหรือตัวเราเองเป็นบุรุษที่หนึ่งคนที่เราคุยด้วยเนี่ยเป็นบุรุษที่สองนะเป็นบุรุษที่สอง I am Maria You are beautifulYou ตรงนี้เป็น subjective pronoun you เป็น second person you
You are so beautiful. You look really tired. You won't have any relief. You won't have any relief. นักเรียนดูว่า you เป็นประธานของประโยคจะอยู่ด้านหน้าหมดเลยเนาะ Next one. Third person. เป็นบุรุษที่บุรุษที่เท่าไหร่บุรุษที่เท่าไหร่ Third person. บุรุษที่3ถ้าบุรุษที่3หมายถึงตัวนักเรียนเองนะตัวนักเรียนเองตัวของเพื่อนนักเรียนนะถ้าตัวของนักเรียนก็จะเป็นบุรุษที่1ใช่หรือไม่นักเรียนคุยกับเพื่อนเพื่อนเป็นบุรุษที่2แสดงว่าเรากำลังเมามอยคนที่3นั่นหมายความว่าเป็นบุรุษที่3จะเป็นคนเดียวก็ได้จะเป็นหลายคนก็ได้นะถ้าคนเดียวใช่ไรเธอหรือเขานี่ I แล้วนี่ you เป็นบุรุษที่2คนที่เรากำลังคุยด้วย and the third person you are talking about it could be he หรือ she ก็ได้เนาะเราพูดถึงบุรุษที่3เป็นเขาหรือเธอก็ได้หรือถ้ามากันเป็นกลุ่มเป็น they ได้เหมือนกันดูตัวอย่างนะดูตัวอย่างประโยค for example using third person he she it or they he ก่อนเขาเป็นผู้ชาย He had done one good deed. He had done one good deed. เขาได้ทำบุญ1บุญเนาะ Number 2 She is betraying us. She is betraying us. นี่คือ I ใช่ไหมเรากำลังพูดถึง He คนนี้คือบุรุษที่3และ She คนนี้บุรุษที่3 She is betraying us.หล่อนคนนี้หรือเธอคนนี้กำลังอะไรกำลังทรยศพวกเรา Number 3 It is a beautiful place It is a beautiful place มันเป็นสถานที่ที่สวยงามมากมันตรงนี้หมายถึงสิ่งของหนึ่งสิ่งของสถานที่หนึ่งสถานที่หรือสัตว์หนึ่งตัวก็ได้นะ Number 4 They are really good friend They are really good friend ถ้าเราพูดถึงเดย์เมื่อไหร่I ใช่ไหมแสดงว่า he และ she รวมกันสองคนนี้เป็น they เข้าใจไหมพวกเขา they are really good friends เขาทั้งสองหรือพวกเขาเนี่ยเป็นเพื่อนที่ดี alright next one number two เพราะฉะนั้นสรุปก่อน subjective pronoun how many subjective pronoun are thereHow many subjective pronoun are there? สรุปก่อนมีกี่ตัวทั้งหมดที่เป็นประธาน7มีอะไรบ้างบุรุษที่1ก่อนมี I you we I ตัวเดียวก่อนบุรุษที่1บุรุษที่2มีอะไรบ้างแป๊บนึงบุรุษที่1มี I และ you I และ you เหรอ I และอะไร I และ meมีนั้นเป็นกรรมแล้วเป็นประธานก่อน I และ we ไงฉันและพวกเราใช่ไหมบุรุษที่2มีใครบ้าง you และก็ you แล้วก็ they you ตัวเดียว you ตัวเดียวบุรุษที่3มี they แล้วก็ we นี่ไง we บุรุษที่1แล้ว he แล้วก็ she อีกตัวนึง it's so they are 1 2 3 4 5 6 7 they are 7 subjective pronoun so first person is I and we second person is one only you and third person they are 4 they he she and it นี่คือคำสรรพนามที่ทำหน้าที่เป็นประธานทีนี้ที่จะถามว่ามันจะอยู่ตรงไหนของประโยคอยู่ด้านหน้าหน้าสุดหรือหลังอะไรหลังสุดไม่ใช่หลังสุดหลังเลยหลังคำนามหลัง full stop หลัง full stop เพราะฉะนั้นจำดีๆว่าจะอยู่หน้าสุดกับหลัง full stop full stop ยังไงเอ่ยหลัง full stop ถ้าเราเขียนว่า I am a good I am a goodboy ใช่ไหม I am a good boy จบประโยคแล้วใช่ไหม I am a good boy
I อยู่หน้าสุดไหมหน้าสุดทีนี้ที่เชื่อจะเขียนอีกหนึ่งประโยคที่เชื่อบอกว่า I live in Bangkok I live in Bangkok เห็นไหม I จะอยู่หลัง full stop ไหมทีนี้สรุปว่าตำแหน่งของคำนามคำสรรพนามที่เป็นประธานจะอยู่1อยู่ที่ไหนหน้าสุดหน้าสุดกับหลังคุณแล้วนะหน้าสุดก็คือนสหลังอะไรหลัง full stop full stop หลัง stop เนาะเป็นนสกับลสทีนี้ number 2 objective pronoun คำว่า subject เนี่ยมันเป็นแปลว่าอะไรแปลว่าประธานใช่หรือไม่แต่ถ้าคำว่า object แปลว่าอะไรแปลว่ากรรมเนาะกรรมแสดงว่ากรรมเนี่ยนักเรียนตัวไหนที่ไม่ได้อยู่หน้าสุดตัวไหนที่ไม่ได้อยู่หลัง full stop แสดงว่าเป็น objective pronoun เป็นกรรมของประโยคเป็นผู้ถูกกระทำเช่น so เราใช้เมื่อไหร่ it's any pronoun that is affected by action the subject of the sentence takes ก็คือ objective pronoun เนี่ยจะเป็นคนที่ได้รับผลกระทบจากการกระทำของอะไรจากการกระทำของ subject okay for example objective pronoun me จะต้องเป็น me จาก I เป็น me นะ I am Maria my mom loves me my mom's love me me ตรงนี้ได้รับผลกระทบจากใครได้รับผลจากคำว่า my mom ทำไมล่ะก็ my mom love ใครล่ะ love ฉันนักเรียนสังเกตได้ว่า objective จะอยู่ส่วนไหนของประโยคอยู่ส่วนไหนอยู่หลังสุดนี่ไงตัวนี้objective จะอยู่หลังสุดไม่ก็กลางกลางนะไม่ก็กลางกลางของประโยคโอเค these are some example I am Maria my mom loves me so me is objective pronoun next one objective pronoun me นะดูคำว่า me I เปลี่ยนจาก I เป็นจาก I เป็น me I จะอยู่หน้า I จะอยู่หน้าสุดใช่หรือไม่ I จะอยู่หน้าสุดแสดงว่า me เนี่ยจะต้องอยู่หลังสุดโอเค for example my dad loves me me ตรงนี้เป็นกรรมของประโยค just give me a minute เห็นไหมมีตรงนี้จะอยู่หลังสุดกับกลางกลางกับกลางกลางของประโยคนะ just give me a minute or will you give me a cup of tea will you give me a cup of tea as you can see here me it's in the middle of the sub of the sentence ทีนี้สรุปก่อนนะคำสรรพนามที่มันเป็นกรรมเนี่ยตำแหน่งของมันจะอยู่ตรงไหน1อยู่ไหนเอ่ยหลังสุดอยู่หลังสุดกับกลางvery good okay moving on to the next one objective pronouns us นะ us มาจากคำว่าอะไร us มาจากคำว่าWe are working hard สมัยกี้เราบอกว่า we are working hard พวกเราทำงานอย่างหนักดังนั้น our boss likes us เห็นไหม we มาจากเป็นคำว่า us เราเนี่ยทำงานอย่างหนักดังนั้นหัวหน้าของพวกเราเนี่ยก็เลยชอบพวกเรานะการชอบของพวกเราเนี่ยมันมีกระทบมันมีผลต่อเราก็คือหัวหน้าชอบเราไงเนาะ okay so objective pronoun us is from we and us we จะอยู่หน้าสุดหรือหลัง full stop us จะอยู่หลังสุดหรือกลางกลาง for example I hope he likes us all I hope he likes us all ฉันหวังว่าเขาจะชอบพวกเราทั้งหมด number twoHe wants us to do everything he says without questions. He wants us to do everything he says without questions.
แปลว่าอะไรเขาต้องการใครต้องการใครเอ่ยต้องการพวกเราต้องการพวกเราทำอะไรทุกสิ่งทุกอย่างที่เขาเนี่ยพูดโดยไม่ต้องมีคำถามอะไรคือได้รับคำสั่งอะไรก็ทำอันนั้นลงไปเนาะ Number three so tell us how is your life in Bangkok so tell us ดังนั้นบอกพวกฉันพวกเราสิชีวิตเป็นยังไงบ้างในกทม. Okay so us มาจากคำว่า we ถัดไปคำว่า you I am MariaYou are beautiful. มาที่คำว่า you นะเราพูดถึงคำว่า you. Okay. I like you. I like you. You ตรงนี้เห็นไหมทำหน้าที่เป็นกรรมจะอยู่หลังสุดประโยค Alright. For example, objective pronoun you. ประธานของ you คืออะไรก็คือ you. กรรมของ you คืออะไรก็คือ you เหมือนกันใช้เหมือนกันเลยสองตัวนี้ We don't have to change anything. Okay.We spell the same thing and we pronounce the same thing. For example, yes. Change คืออะไรอ่ะเลือกเหรอเปลี่ยนไหนคำว่า change ที่ทีเชอร์พูดเมื่อกี้อ่ะน้องเห็น change yeah change ใช่ไหมเปลี่ยนถูกต้อง We don't have to change anything because we spell and pronounce the same thing. You and youI remember you very well. ฉันจำใครจำใครเอ่ยรินลพัฒน์จำใครจำคุณได้อย่างดีจำคุณได้อย่างดี Number two, we will lead you to it. We will lead you to it. เราจะนำทางใครนำทางใครเธออยู่นำทางคุณไปเองเนาะนำทางคุณไปเอง Number three doesn't it bother you doesn't it bother you มันรบกวนสิ่งนั้นมันรบกวนคุณไหมสิ่งนั้นมันรบกวนคุณไหมเห็นไหมอยู่จะอยู่หลังสุดอยู่กลางและอยู่กลางถ้าเป็นแบบนี้แสดงว่ามันเป็นกรรมนะเป็นกรรมโอเค next objective pronounsHim มาจากคำว่าอะไรใครรู้บ้าง Him มาจากคำว่า he Her มาจากคำว่า she it they ข้างบนนี้เป็นประธานข้างล่างนี้เป็นกรรมนะตำแหน่งของมันต่างกันหน้าที่ของมันก็ different for exampleI'm not like him. I'm not like him. ประโยคนี้แปลว่าอะไรเอ่ยไม่ชอบเขาถ้าเราไม่ชอบเนี่ยเราบอกว่า I don't like him. แต่อันนี้เขาใช้แบบเขาใช้คำว่า I am not like him. ฉันไม่ค่อยชอบเขาถ้าไม่ชอบเนี่ยเราจะใช้คำว่า don't นะ don't แต่อันนี้ไม่ใช่แปลว่าชอบlike ตรงนี้ไม่ได้แปลว่าชอบแปลว่าเหมือนฉันไม่เหมือนใครไม่เหมือนเขาไม่เหมือนเขาอาจจะเป็น habits นิสัยเนาะ number two a teacher gives her a pen a teacher gives her a pen ก็คือครูให้ปากกากับเธอเหรออ่าคุณครูให้ปากกาเธอหนึ่งด้าม nextIt is a beautiful place. I like it. It ตรงนี้หมายถึงอะไร It หมายถึง place beautiful place หมายถึง beautiful place ใช่หรือไม่ I like it เก่งมาก Number four I was two years ago not it ตัว T It was 2 years ago when I know them them ตรงนี้หมายถึงเขาทั้งสองคนนี้มันอะไรมันสองปีที่แล้วอ่ะที่ตอนที่ฉันรู้จักพวกเขาโอเคตอนที่ฉันรู้จักพวกเขาเพราะฉะนั้นสรุปก่อน objective ตำแหน่งของมันอยู่ตรงไหน objective อยู่หลังหรือหลังสุดกลางหรือหลังสุดเนาะกลางทีนี้มาสรุปดูกันว่าโอเคมาดูกันว่ามันต้องใช้อย่างไร
Summary of personal pronoun. Personal pronoun มีทั้งหมด2เนาะอันแรกคือ subject okay number 2 is of object มี2แต่ละ2เนี่ยจะต้องมี7ตัว I เป็นประธานตัวนี้เป็น subject ใช่หรือไม่นะตรงนี้เป็น subject ตรงนี้เป็นอะไร of object soWhat is the object of I? What is the object of I? I, me. Me. What is the object of you? You, you. You. What is the object of we? We. They, I. Us. What is the object of they? Them. Them.Then, what is the object of he? He's him. Him. What is the object of she? Her. Her. And what is the object of it? It. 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 เก่งมากทีนี้สรุปอีกครั้งหนึ่งครั้งสุดท้าย subjective ตำแหน่งของมันจะอยู่ตรงไหนหนึ่งจะอยู่หนึ่งจะอยู่subject อยู่หน้าสุดหน้าสุดหน้าสุดกับหลังจุดสุดหลังจุดหลังจุดนี่คือข้อที่สองobject ล่ะอันที่หนึ่งตำแหน่งของมันจะอยู่หลังสุดและก็กลางกลางหลังสุดและอันที่สองคือกลางกลางกลางหน้ากลางกลางโอเค thank you very good ทีนี้มาฝึกกันเนาะอ๋อถ้าคำนามเนี่ยถ้ามันไม่ได้มาในรูปแบบมันไม่มาในรูปแบบนั้นแต่มันมาในรูปแบบของคำนามหรือคำนามชี้เฉพาะหรือคำนาม common noun เนี่ยเราต้องวิเคราะห์ให้ดีเช่นคำว่า a male nurse เป็นอะไรบุรุษ a male nurse how to use unspecified noun a male nurse คืออะไรเอ่ยใครรู้บ้างบุรุษอะไรผู้หญิงผู้พยาบาลเมลบุรุษพยาบาลถ้าเราจะใช้คำสรรพนามเรียกชื่อแทนเราใช้คำว่าอะไรใช้คำว่าอะไร are you with he she is he nurse he หรอ he หรือเปล่า he nurse ถูกต้อง heA female nurse ถ้าเราจะใช้คำสรรพนาม What word should we use? She ถูกต้อง Mark and I กลายเป็น We นะ Mark and Jack Mark and Jack They Balls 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 ลูกบอลหลายลูกใช้ day เหมือนกัน a pen it ถ้าที่เชื่อเขียนตรงนี้คำว่า a cat ตรงนี้ก็ต้องเป็น it ถ้าที่เชื่อบอกว่า a school ตรงนี้จะต้องเป็น it เหมือนกันเก่งมากโอเค let's practice here using subjective ก่อนนะ subjective ก่อนดูวิดีโอนี้แล้วก็ตอบคำถามพร้อมกันพี่เชอร์หมดเวลาแล้วหมดเวลาแล้วค่อยดูแล้วกันเนาะ Everyone Bonnie ดูครับเสริมสิคะได้ดูครับเสริมเลยค่อยดูแล้วกันอันนี้จริงที่จะมีวิดีโอ2วิดีโอแล้วก็มีเกมอีก2เกมแต่ไม่ทันแล้วเนาะทีนี้วันนี้มีการบันไม้มีแน่นอนว้าวเอาเยอะหรือเอาน้อยเอาน้อยเอาน้อยที่สุดในโลกสองนักเรียนเดี๋ยวจะแก้ก่อนเอาน้อยที่ชอบน้อยนี่คิดว่าเหลือแต่คาบบ่ายคาบเดียวแล้วแต่ว่าต้องเรียนภาษาไทยอีกนี่แต่เดียวเออใช่ถ้าตอนบ่ายนี่คือดีใจมากเลยอ่ะทำไม
แต่ว่าตอนแต่ว่าตอนบ่ายสองก็คือเรียนกับทีเชอร์เสร็จเว้นครึ่งชั่วโมงก็คือสอบแล้วใช่นักเรียนดูตรงนี้ this is your exercise นะนักเรียนดูไป70กวนพี่73ทําข้อที่ทํา exercise ที่1ถึง exercise ที่3เท่านั้นแสดงว่าทีเชอร์หนังสือเล่มเล็กเหรอหนังสือเล่มใหญ่ดิเล่มนี้เล่มสีเขียวของเรานั้นนักเรียน exercise ที่3มีทั้งหมดกี่ข้อ34แสดงว่าเราทำจนถึงหน้า74นะแต่ exercise ที่3เท่านั้น exercise ที่4ไม่ต้องทำเข้าใจไหมเข้าใจค่ะองค์ที่2ตัวนี้อยู่ไม่ต้องการOkay, thank you so much for today, and I see you guys again in the afternoon. Have a good day. Bye-bye. Bye-bye.